కీర్తన గ్రంథము 3:6 చూస్తే 10,000 మంది దండెత్తి నా మీదకు వచ్చి మోహరించినను నేను భయపడను. 10,000 మంది దండెత్తి నా మీదకు వచ్చి మోహరించను, నేను భయపడను. ఎందుకంటే పరిశుద్ధాత్మ దేవుడు ఆయన బాహు సాచి ఆయన కనికరించేవాడు. పరిశుద్ధాత్మ దేవుడు మనకు ఎప్పుడు కూడా తోడు ఉండి కటాక్షించేవాడు. ఈ సర్వోన్నతమైన దేవుడు మన యందు తన కృపనుంచి మన కనికరించకాన్ని ఇష్టపడుతున్నవాడు. ఆయన కనికరి గల దేవుడు గనక అందుకే దీని బిడ్డలారా, దేవుని మాటను బట్టి దేవుడు మనం విడిపించకును, దేవుని వాక్కును బట్టి మన జీవితం గొప్ప కార్యం చేయటకును, దేవుడు మన యందు తను చూపుతున్న ఆయన పరిశుద్ధుల ప్రేమను బట్టి మరి ఈ సమయం యందు మనం ఎన్నికలైన మనలను వెన్నెక చేసుకునేవాడు. ఎన్నికలైన మన జీవితంలో చూసినప్పుడు ఆయనే తన ప్రతి విషయంలో కూడా మనకు సహాయం చేయటకును, మన యందు తన కృప నుంచి కనికరించకు ఆయన ఇష్టపడుతున్నవాడని ప్రభు మాట చదువుతుంది.